ยจำเรียบสนิทนะคะสงสารก็ไอจะทำไมบ้างที่ไงนี่ยังมาเรียนจมูกนักเรียนปีระเบียบการปราปราไอประโยคใดนั่งปราจมูกนั่ง like บวกจมูกนั่งเกียร์ยาซับบวกจมูกนั่ง ing นักน้องมาเรียนตีประจำปีระบายยังพังได้โอเคอะไรยังมาเมื่อ like plus verb plus ing แต่จะปราระเบียบนะเกียร์ปราวีดำไปในเยปีไว้ได้ยังจุดๆทวีติเตอร์ to talk about something you like doing in general เอาไว้ได้ยังจุดๆทวีติเตอร์ขยมโจจัดอ่านสิเพอร์โอเค I like reading โอเคยังมาเมื่อจะได้ use verb plus ing after like love and enjoy like บอกปลายที่โจจัดวิจิกิริยาศัพท์ love ก็จิกิริยาศัพท์ปลายที่สลายand enjoy enjoy ปลายทาริจเรียจูจัดเทอร์ยังบอกปลายแบบนั้นจังเปียตั้งใบนั้นบัสนยังยีเตอร์ไลค์คือบัสนยังเอาไอ้กายเป็นไลค์นั่นคือไลค์หรือ enjoy นั่นคือนักน้องจำหนึ่งกายใบจำหนึ่ง love นั่นคือการยังพอเปียไลค์ love ดำใบเป็นเจ้าทายยังจูจัดเทอร์ไว้มวยนั่นบานไอ้ท่าเวียบานแบบโดนแบบแผงกายแผงจังนะบริษัทจะยังเอาจิตกายหรือกายแบบโดนนั่งจังบริการยังเผื่อปิดไลค์ยังโจจะทอมได้ enjoy นั่นก็โจจะทอมได้ปัจจัยบริการยังเผื่อปิด love I love reading จังมันในทางยังโจจะอ่านสะเพริ่มเต็มมองโจจะคลังอ่ะจังกีปลาปีอ่อนนั่นคือดำใบหนีอัมพีเอาไว้เมื่อได้ยังโจจะเทอร์จิตเตอร์โอเคทั้งอันนี้คือที่ตมรงระบบไอประโยคสระบ like plus verb plus ing ปฏิเสธเว้นคือยังถือปลาโดยสารตะไลคือจีเกติยาสามจังให้ยังถือการเกติยาสามจุดนู้ยโดยจีเปิด don't and doesn't นั้นหมดเพื่อจีไอมาจุดนู้ยวินในขนมประโยคปฏิเสธก็โดยคลิปเขาได้คือในขนมประโยคสมนู้ยได้ยังเพื่อ do and does do and does โอเคจำในขนมประโยคปฏิเสธโดยคลิปได้ยังไอบางยังมันจังเพื่อเปิด don't like or doesn't like ยังไอเพื่อเปิด dislike ให้นำเปิด hate เปิดปีนั้นไปทำบรรจุจัดเรื่องกับสอบบานโอเคI hate reading. I dislike reading. I dislike you. I hate you. I hate reading. I hate spicy food. Something like that. Okay, let you remember the all clear. I'm be pia da yung tre pra pra. Yung me read kư chì kẹt ya sáp. Read pra tha an, fly pra tha hok, rư ka hao, hok hao. Cycle pra tha chi kong, swim, hai tắc.shop ប្រើថាទិញអីវ៉ាន់អញ្ចឹងមកមើលទាំងអស់គ្នាតើគ្រប់ពាក្យទាំងអស់គឺសិតតែបូក ing ពីក្រោយមែនមិនមែនគ្រប់ពាក្យទាំងអស់ទេអញ្ចឹងយកមើលដល់គ្នា read វាទៅជា reading fly ទៅជា flying ចាអាហ្នឹងគឺជាកិរិយាសព្ទទូទៅដែលយើងថែម ing បែបហ្នឹង reading flying ប៉ុន្តែយើងមកមើលចំណុច cyclecycle ប្រថាជីកងអញ្ចឹងវាបញ្ចប់ដោយអក្សរ e អញ្ចឹងដើម្បីថែ ing យើងត្រូវលុបអក្សរ e ចោលយើងហៅ drop e ចោលបូក ing អញ្ចឹងវាត្រូវទៅជា cycling cycling ចំណែកពាក្យ swim ហើយនៅពាក្យ shop swim បញ្ចប់ដោយអីអក្សរ m ដែលជាព្យញ្ជនៈចំណែក i គឺជាស្រៈអញ្ចឹងចំណុចអស់ទាំងនេះគឺត្រូវធ្វើបែបណាគេនិយាយថាបើសិនជាកិរិយាសព្ទដែលបញ្ចប់ដោយព្យញ្ជនៈហើយនៅពីមុខព្យញ្ជនៈនោះគឺជាស្រៈអញ្ចឹងអាព្យញ្ជនៈនៅខាងក្រោយគេនោះគឺត្រូវតែត្រួតវាហើយទៅបូក ing ដូចជា swim ទៅជា swimming យើងឃើញអត់យើងថែម m នៅខាងក្រោយមួយទៀតមកចាំថែម ing ចំណែក shop ក៏មិនខុសគ្នាដែរទៅជា shopping double p u double consonant អូខេប៉ុន្តែមិនមែនឲ្យតែពាក្យដែលបញ្ចប់ដោយស្រាក់ហើយព្យញ្ជនៈនឹងគឺត្រូវ double ព្យញ្ជនៈនៅខាងក្រោយហ្នឹងឯងគឺដូចជាពាក្យ box ហើយនឹង snow យើងឃើញពាក្យពីរហ្នឹង x គឺជា consonant ចំណែក o គឺជា vowel អញ្ចឹងយើងអត់អាចបន្ថែម boxing ទៅជា double x បាន plus ing ចំណែក snow double w បាន plus ing មែនទេគឺពាក្យនេះយើងត្រូវចំណាំពីរហ្នឹងអត់អាចថែមx ពីរដងឬក៏ w មួយថែមទៀតបំបាក់បូក ing គឺថែ x នៅតែមួយហើយនឹង w តែមួយឯកណីពីរនោះលើកលែងអូខេអញ្ចឹងយើងចំណាំពាក្យពីរនឹងຕົកមិនមែនគ្រប់រូបមន្តទាំងអស់គឺសតែធ្វើទៅតាមហ្នឹងឯណាអញ្ចឹងយើងមានកណីដែលលើកលែងហើយក៏មិនអាចប្រាប់ថាកណីលើកលែង
มื่อมาอย่างดังกาเวียกันในเลยบานอัดเมียในคือยืนถือการถือน้ำตกโอเค boxing snowing ยืนถือสนามเวียโอเคแล้วยมมือเกติยาศัพท์บันทายมีเกติยาศัพท์แล้วยมมาเรียนจมูกขึ้นมาเพลส beginโอเคนะให้มา begin ประจับดาวซาอ n ให้นะเป็นมก n คือจะอาซา i ได้จะสระจังตาปอนอกนี้ประสัน time i n g ปอนอกนี้เธอ time m มวยเทียคือยังเธอ time มาซา n มวยเทียเธออัดจังเวเตอร์จะ beginning เพิ่งอัด double n i n g beginning จัง break ไม่ได้ time มาซา k อัดอัดเตะแต่ซาตานุมก a นั่นคือจะสระ e ได้จังยังขอนแต่ time i n g มาบานาย breaking จำได้ buy ตัวจี a เป็น time i n g ได้แค่นี้ buying จะ come become นาทีนี้บรรจับดาซา e จังยังเธอ drop e time i n g coming จะ drive โดยแค่นี้จะมันนั่ง comeลบ e จ้า time i n g ธรรมดา driving it general rule eating plus i n g ธรรมดา eating live บรรจับด้วย e ที่ได้คำตอบจึงยืนถูก drop e จ้า plus i n g living see time i n g ด้วยนี้จะรูปมนต์ตัวเต๋ seeing just sit ทำไมจะ sit the double t sitting take ประจับ the e จังยืนเท้า drop e plus i n g taking โอเคแล้วยูมาประโยค stop like plus verb plus i n g ยังนึง like ก็จะเกิดยาศัพท์ verb ก็จะเกิดยาศัพท์ปัจจัย verb เกิดยาศัพท์นั้น time i n gจังนาทีนี้มาขนมประโยคมวยนั่นคือมีนเกียรติยาสับปีนะโอเคสมอันจังวิคเนีย I like walking in the mountains I like walking in the mountains She loves cooking นาทีนี้คิมปรับปิด love ดาซาไอดาซาคิมจังอยู่ท่านนิ่งโจจัดเหมือนเต้นนิ่งโจจัดพรมหบนะวิอามินปิ very เป็นตาดาซา love จังไกลนั่งเขียนบอกไทม์ปิดนะมือที่ดำใบดังทากอดโจจัดเหมือนเต้นมองว่าโจจัดนะโจจัดคลั่ง she loves cooking just like I say I love eating จังวันนี้ได้ยิ้มโจจัดยำ he likes reading โอเคปอนองนี่อันเมื่อจำนวน she loves and he likes คือมีน as ในบรรทัดหนึ่งโดยสารไอ้โดยยังเพิ่มจมูกนั่งเกียร์ซับในบรรทัดปี he she it ได้จะบรอติใบจังเกียร์ซับได้ปลายในบรรทัดบรอติใบนั่งยังแต่งแต่ time as หรือ es หรือ ies ใส่เธออัดจังยังอัดเพลย์จำนวนมวยนั่งเต๋อฮะยังในแต่ time วิ่งให้บรรทัดเกียร์ซับในบรรทัดปีนั่งในแต่บอก ing แต่ได้ยังมาอ่านจมูกนิ่มนั่นติด he likes reading okay we love swimming they like studying ปฏิเสธดึงยีนึกคังสลายมนต์จังคือกิริยาศัพท์เธอการจมูกปีกิริยาศัพท์ปีเซ็คือมีนปี don't ให้นึง doesn't ยังได้ง่าย don't ให้นึง doesn't we askปรามวยนะวิอาศัยตะเลสับเป็นประเทศนันเนอร์ปิมกวีโอเคแล้วยิ้มมาเมื่อ I don't like walking in the mountains She doesn't love cooking เบสซาตะชีจีบราติใบเองจัง love นาทีนี้วิอาเมนแอสติเตเตอร์จี doesn't เว้นโดยจีสไลม์มนจังวิจีประโยคสำหรับ she loves cooking แต่นาทีนี้ปฏิเสธ she doesn't love cookingHe doesn't like reading. We don't love swimming. They don't like studying. ไอ้พวกน้องนี่อ่านมือไอ้กาบอกปลายไอ้กบายนางบ้านที่ภาษาขมายโอเคประโยคสมนุกือบ้านจะตัวจะปีนาทีนี้คือไอ WA question word บวกจมูกนั่ง does sorry บวกจมูกนั่ง do หรือก็ does จะตรงเต้า do หรือก็ does plus subject
plus like plus verb plus ing blah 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 question mark สัญญาสู What do you like doing at the weekend? What do you like doing at the weekend?ให้จำนายประโยคสมนัวเซนติสคือยังอายโยเกลียาซาปิเซดูให้นังดัสนั่งมาทเวจีประโยคสมนัวได้คลุนไอ้ได้บอกจำนวนนัง subject บอกจำนวนนัง like บอกจำนวนนัง verb บอกจำนวนนัง ing โอเคได้ยินเคยนักน้องนั่งจัง Do you like cooking? Do you like cooking? Yes, I do. Yes, I do. Does he like readingDoes he like reading? No, he doesn't. No, he doesn't. จากคนชราวิดีโอนี้ยังมีแต่ปนังเนอะไว้ได้ยังเรียนในทุกไงนี้ให้สังกัดแนวร้องเน้นอยู่จะตกละเรียนให้เมื่อไม่เรียนพอได้ตัวยังจะประลองให้ในสัปดาห์กร้อยโดยฉะนั้นจะส่งทารุษาสกปรกไปบ้านล้อให้พี่ยิมเรียนสอนอกุญแจ and I will pray for you เชิญนางอาราธนากับปุยยาบักนิมเนี่ยส่งปองปฏิญปอ and thank you so much guys for spending your time and watching this video and yeah stay safe and blessed bye bye